皆さん、こんにちは。本日はですね、ソウル大学のレジェンド教授、チェイ・トックン先生をお招きしてですね、韓国の、誕生、どういうふうに昔の韓国が形成されてですね、歴史的、近現代とかそういう話じゃなくて、数億万年の話、そういう大きい、スケールの中でですね、韓国の韓半島、北朝鮮と韓国がどういうふうに形成されていったのかっていうのを、ソウル大学の地質学科、名誉教授、チェイトクン先生をお招きしてですね、その具体的な話をお聞きしたいと思います。皆さんですね、今まで、いろんな、成り立ち、日本列島の成り立ちだけではなくてですね、近隣国家の成り立ち、どういうふうに、今の地形をうちらがどういうふうに理解していくのかっていうのを皆さん、一緒に学んでいけたらと思います。それではですね、先生、どうぞよろしくお願いします。인사말 간단하게 좀 해주시죠. 저는 그 서울대학교 지구환경과학부에 교수를 했던 사람이고요. 지금은 퇴임한 후에 명예교수로 지금 재직하고 있습니다. 저는 이제 네. 우리나라의 이 한반도의 이 땅덩어리의 역사에 대해서 관심을 많이 가지고 있었고, 주로 그 삼엽충 화석을 연구를 통해서 우리 한반도의 역사를 공부한 사람입니다. うん。チェイ先生はですね、ソウル大学地球環境科学部、そこの教授を経てですね、今、名誉教授として勤めていらっしゃいまして、韓半島の歴史にもとても大変興味深い、興味を持ってですね、研究されてきてですね、特にですね、産業中の研究をされてきました。本日はですね、その話をお聞きしたいと思います。どうぞよろしくお願いします。안녕하세요. 저는 서울대학교 지구환경과학부의 최덕근입니다. 내가 오늘 강연하려고 하는 내용은 한반도의 신원생대, 고생대 역사입니다. 本日のお話はですね、韓半島の新現世代、古生代の歴史についてです。ソウル大学地球環境科学部のチェイトックンと申します。저는 지질학자예요. 지질학 중에서 고생물학을 전공을 했고, 또 고생물 중에서는 삼엽충이라고 하는 화석을 공부한 사람입니다. ね。地質学者であり、その中でも古生物学っていうのを専攻してですね、その中でも特に三葉虫を研究してきました。지질학은 아마 잘 아는 것처럼 지구의 구성 물질, 내부 구조, 그리고 형성 과정의 역사를 다루는 자연과학의 한 분야예요. 地質学は、地球の構成物質、内部構造、そして形成過程の歴史を扱う自然科学の一つの分野であります。그래서 지질학의 연구 재료는 암석이거든요. 근데 이 사진은 서울의 그 북한산에 드러나 있는 화강암이에요. 근데 이 화강암의 나이가 약 1억 7천만 년, 니까 1억 7천만 년 전에 생성되었다는 거죠. うん。こちらの画像はですね、ソウルにあるプッカン山というところの花崗岩なんですけれども、約1億7000万年前に生成されたと、思われています。어, 이, 이 그림은 한반도의 지질도인데, 지질도에는 다양한 색깔이 칠해져 있죠. 이 다양한 색은 결국 그 암석의 종류와 지질 시대를 표시한 거거든요. 원론적으로 암석의 종류와 지질 시대를 안다는 것은 땅의 역사를 안다라고 말할 수 있죠. うん。地質でよく、見られるこういういろんな、いろんな色なんですけれども、こういうのは、この色の違いっていうのは岩石の種類とか、地質時代によって異なるので、こういうものを見ることによって、地の歴史がわかります。그러면 우리 그 한반도의 땅의 역사는 어떻게 만들어졌을까요? そうすると、韓国の韓半島の、地の歴史っていうのはどういうふうになっていくか見ていきたいと思います。그러면 한반도의 과거의 역사를 알기 위해서는 무엇을 해야 할까요? 에, 먼저 언제, 어디서, 그리고 어떠한 일이 일어났는지를 알면 되겠죠? 그러면 언제는
암석의 연령을 측정을 하면 되고, 어디서는 고지리에 대한 내용을 알아야겠죠. 그리고 어떻게는 암석의 형성 과정과 그다음에 판구조론, 플레이트 텍토닉스의 역사, 지식이 필요해요.うん。韓半島の歴史、過去を知るためにはですね、いつ、どこで何をっていうのを、知る必要があってですね、岩石の年代測定によって、いつ、どういうのがあったかっていうのをわかることができますし、どこでっていうことは、コチリっていうところ、コチリっていう分野を知ることによって、どこで何が起きたのかっていうのがわかります。それからどうやってっていうのは、岩石の形成過程、それから、プレートテクトニクスを知ることによってですね、過去の歴史をわかることができます。그래서 제가 오늘 그 강연을 하려고 하는 이 목차는 먼저 한반도의 지질과 지체 구조를 간략히 소개하고 그 자료를 바탕으로 한반도의 형성 과정을 이야기하려고 해요. 첫 번째는 이제 신원생에 대한 이야기, 그리고 두 번째 고생대에 관한 이야기를 할 거예요. うん。本日の話なんですけれども、二つに分けられまして、一つ目が韓半島の地質と地帯構造の、紹介、それから韓半島の形成過程、それから、その形成過程の中では新原生代、それから古生代の話をしていきたいと思います。ちょっとフォントがですね、日本語のフォントとは若干異なるんですけれども、まあ読むには問題ないかと思います。첫 번째, 한반도의 지질과 지체 구조를 보면, 이 옆에 있는 그림은 한반도의 지질도죠. 이 한반도에는 화성암, 퇴적암, 변성암이 비교적 고르게 분포하고 있어요. 그리고 암석의 나이도 고원생대, 신원생대, 고생대, 중생대, 신생대 암석들이 분포하고 있죠. うん。 그래서 이 지도를 보면 우리가 알 수 있는 건 무척 복잡하다는 걸 알 수가 있겠죠. うん。韓半島の地質と地帯構造を見てみるとですね、これはキガムっていう、組織が出した韓国地質図なんですけれども、火成岩、それから堆積岩、変成岩が、とても、幅広く、いろんな、まんべんなくですね、分布していることが分かりまして、古現世代、それから新現世代、古世代、中世代、新世代などなどですね、年代もとても、幅広く分布していることが分かります。全体的に見るとですね、とても複雑な地質構造をしていることがよく分かります。더 강의를 진행하기 전에 용어 설명을 하고 넘어갈 텐데요. 먼저 지체 구조라고 하는 것은 비슷한 시기에 형성된 암석들이 거의 비슷한 역사를 겪은 그 지역을 말하고요. 그 다음에 지괴라고 하는 것은 그러한 지체구조구 몇 개의 덩어리, 역사적으로 함께 움직인 덩어리를 저는 지괴라고 정의를 했어요. ね。地帯構造区っていうのは、先生がご説明したものもありますけれども、日本語ではこういう用語をですね、どういうふうに定義しているのかっていうと、地球上の岩石や地質が一旦、形成された後に、移動、それから回転変形破壊などを、その作用によってですね、元の、姿勢、配列、相対的な位置関係などに変化ができた内部形態の総称、どういうふうに、変わっていったのかっていう、その全体的な、ものを指します。それからここでよく今後出てくる、近いっていうのがよく出てくるんですけれども、その地層によって、両側の、またはその周辺に囲まれた近くの塊、そのブロックのことですね。今回の授業にですね、近いっていうのがとってもたくさん、何回も何回も出てくるとても重要な用語になります。그래서 저는 그 2014년에 한반도의 지체 구조도를 제안을 했는데 우리 한반도를 크게 북부지괴, 중부지괴, 남부지괴로 나누고 북부지괴에는 네개의 지체 구조구, 중부지괴에는 세개의 지체 구조구, 그리고 남부지괴는 세개의 또 지체 구조구로 이루어진 걸로 생각을 했어요. 근데 맨 위에 있는 두만강대는 어디에도 속하지 않는 걸로 다루었는데 그 이유는 두만강대에 있는 암석들이 나머지 지역의 암석들과는 성격이 매우 달랐기 때문이었어요. うん。
ここへですね、先生は2014年に、韓半島の地帯構造図っていうのを発表されたんですけれども、韓半島を大きく3つに分けてですね、北部近い、中部近い、それから南部近いっていうふうに、それぞれ分けまして、4つ、3つ、3つっていうふうに、またさらに、細かく分類されたんですけれども、一番上にあるDB って書いてある、トゥマンガン帯っていうところはですね、他の地域と性質がだいぶ異わってですね、この3つの地帯には入れてないっていうことになります。그런데 우리 그 한반도를 보면 지질 구조적으로 중국과 연결이 되어 있거든요. 근데 중국에서의 연구에 의하면 중국은 칠링, 나비의 술루 습곡대에 의해서 중한 강괴와 남중 관계로 나누어져 있다고 알려져 있거든요. 그리고 이 칠링, 나비의 술루 습곡대는 약 2억 5천만 년 전 무렵에 중한 강괴와 남중 관계가 충돌해서 형성되었다고 알려져 있어요. 韓半島の地質構造が中国ととても密接につながっているっていうのがとても特徴的なんですけれども、その州極帯の衝突があってですね、チンリン・ダビエ、州極帯と、スンル、ソウロって書いてある、この、州極帯がですね、2億5千万年前にですね、衝突を、してですね、中間豪海と、南中豪海、2つに、区分されるようになりました。 그런데 이제 칠링, 나비의 술루 습곡대는 동쪽으로 어떻게 연결되는가 하는 것이 이제 문제죠. うん。それでうちらが知らないといけないのは、この宗極帯が東の方に進むとどういう、この先っぽはどういう風になっているのかっていうのが気になる部分であります。현재 우리 한국에서는 이 한반도 형성과 관련해서 세 가지의 가설이 경쟁을 하고 있어요. うん。이제 첫 번째 가설은 만입 쐐기설인데 만입 쐐기설은 한반도가 세 덩어리로 나누어져 있었다라고 생각하고 두 번째 충돌대 가설에서는 한반도가 남북으로 두 개로 나누어졌다고 주장을 하고 있고요. 세 번째로 지각 분리설에서는 한반도는 줄곧 한 덩어리를 이루고 있었다라고 생각을 하고 있죠. うん。で、この形成過程に関してですね、韓半島の形成に関する3つの仮説が今争ってはいるんですけれども、1つはですね、韓半島形成に関してですね、3つの仮説が、今争ってはいるんですけれども、湾流くさび説、それから衝突体説、それから地殻分離説っていうふうに3つに分けられているんですけれども、この写真ご覧の通りですね、途中でこういうふうに、くさび城に入って、韓国の韓半島に入って行くのか、行ってるのか、それとも、諸地が、そのまま、突き進んでですね、二つに分かれているのか、それとも、この上の、北の方、シノホリアン、豪快がですね、全部一つとして、一つの塊になっているのかっていうの三つの仮説が今、まだ結論まで出てなくてですね、こういうふうに争っています。 저는 이 중에서 그 만입쇄기설을 강력하게 주장하는 사람인데요. 이 그림에서 보는 것처럼 만입쇄기 모델에 의하면 한반도는 크게 중한 관계와 남중 관계로 나누어져 있고 그 중에서 북부지교와 남부지교는 중한 관계, 그다음에 중부지교는 남중 관계에 속했다고 생각하는 그런 가설입니다. うん。で、ここでですね、先生はですね、最初に出てきたワンニュークサビ説を支持していらっしゃいましてですね、中間豪海には、北部地海が属していて、中部地海、韓国の中部地海は、南中豪海に、属しているという話になっています。먼저 그 고원생대 암석에 대해서 알아보면 한반도의 고원생대 암석의 나이는 대개 25억에서 25억 년 전, 그리고 이 암석들은 우리 한반도의 바탕을 이루고 있는 그런 암석이에요. うん。 그래서 우리가 보통 육괴라고 부르는데 이 육괴는 지형적으로나 또는 구조적으로 특정한 방향성을 보여주지 않는 암석들이 모여 있는 그런 지역이에요. うん。高原生代の岩石の特徴はですね、約25億から18億年前
形成されたと、思われるものでですね、韓国の、その基礎となる、岩石を、えー成しています。ここで出てくるその陸塊っていうのがあるんですけれども、陸塊っていうのは、地形的、構造的に特定、方向性を見せない、岩石が集まっている地域っていうことを近い。だから、そのより均一性を持っているところを、陸塊っていうふうに言います。그다음에 신원생대 암석은 10억 년 전에서 5억 4천만 년 전 사이에 형성된 암석으로 우리 한반도에서는 이 임진강대와 옥천대 분포해요. 근데 옥천대 중에서는 충청분지라고 부르는 곳에만 이 신원생대 암석이 있어요. 여기에서 이 벨트라고 하는 것은 습곡과 단층에 의해서 암석이 복잡하게 변형이 된 그런 지역을 말하죠. うん。ここでまた重要なポイントが出てくるんですけれども、新原生代の岩石っていうのは、10億から5億4千万年前のことなんですけれども、大体ですね、イムジンガン帯、それからオクチョン帯っていうのがあって、オクチョン帯の中ではですね、この新原生代の岩石のことを、チュンチョン盆地、こういうところでよく見られるので、チュンチョン盆地と、表記することがとても多いです。これからもチュンチョン盆地がたくさん出てきます。ここで、出てくる、その、ベルトって言うんですけれども、こういうのは、周極、それから断層によって岩石が複雑に変形された地域のことを言います。다음에는 이제 고생대 암석인데, 한반도의 고생대 암석은 5억 2천만 년 전에서 2억 5천만 년 전 사이에 퇴적이 되었고요. 퇴적된 장소는 이 북쪽의 평남분지와 남쪽의 태백산 분지에 분포하고 있어요. 여기서 우리가 분지라고 말하는 것은 특정한 시기에 퇴적층이 두껍게 쌓여 있는 그런 지역을 말해요. うん。古生代の岩石なんですけれども、大体ですね、5億2000万年前から2億5000万年前。この数字もこれからたくさん出てくる、重要な数字になります。この時に堆積された岩石なんですけれども、大体平南盆地、それからテベク山盆地っていうところに、見られてですね、ここでいう盆地っていうのは特定な時期に、堆積層が厚く堆積された地域を、盆地っていうふうに表現しています。그래서 이상의 내용을 종합해보면 한반도의 지체 구조를 공간적인 분포를 보면 한반도는 크게 세 개의 지괴로 나누어져 있고 그중에서 북부지괴와 남부지괴는 중안강괴 그리고 중부지괴는 남중강괴에 속했다고 생각을 해요. 그래서 북부지괴와 중부지괴를 나누는 선을 북한구조선, 중부지괴와 남부지괴를 나누는 선을 남한구조선이라고 불러요. うん。で、ここでまとめますとですね、韓半島の地帯構造図、ね、こういう、のをまとめますと、北部地帯と中部地帯、南部地帯3つに分けることができまして、北部と南部は、中間豪海、それから中部地帯は南中豪海に属していて、その境界の部分をですね、北間構造線、NKTL って書いてあるところが、その構造線の境界になります。それから SKTL って書いてあるのが、南構造線、南韓構造線っていうふうになっています。 한반도의 지질 계통을 요약하면, 그러니까 시간적인 분포를 요약하는 건데, 어, 한반도는 그 성격상 크게 중부지교와 북부 남부지교로 나누어지잖아요. 그런데 중부지교에는 신원생대 암석과 중기고생대층이 있고, 반면에 북부와 남부지교에는 전기고생대층과 후기고생대층만 있어요. 그러니까 이 지괴는 성격이 달랐다는 걸 알 수가 있죠. うん関東の地質系統のまとめでですね、時間的な分布を見てみますと、先ほど韓国の、地質がですね、中部地海と、北部と南部、この二つに分けることができるっていう話だったんですけれども、中部はですね、主にですね、
現世代、それから中期高世代に、よく形成された、地質が見られてですね、中部南部には前期高世代、高世代、それから後期高世代の、地層が見られるということに皆さんが、理解していただければと思います。여기에서 보면 우리 한반도에서는 신원생대와 고생대가 이제 무척 중요한데 이 그림에서 볼 수 있는 것처럼 한반도 형성 과정에서 신원생대와 고생대가 그 플레이트 텍토닉적으로 굉장히 활발했던 시기였어요. 新現世代と古世代がですね、とても重要な時期でですね、韓半島形成過程においてですね、とても、プレートテクトニクス的にもとても活発な時期でありました。자, 그러면 이제 본격적으로 한반도의 형성 과정을 한번 알아보기로 하죠. じゃあ、本格的にですね、韓半島の形成過程について、見ていきたいと思います。먼저 신원생대 이전에 고원생대 이야기를 잠깐 해볼게요. 고원생대 암석은 아까 이야기했던 것처럼 25억에서 18억 년 전, 네, 이 형성됐다고 했잖아요. 그러니까 우리가 알고 있는 것은 언제밖에 없어요. うんうん。그밖에 어디에서 어떻게 만들어졌는지 그러한 내용들, 이게 지체 구조적으로 알려진 내용이 전혀 없어요. うん。話を始める前にですね、高原生代の、高原生代についてちょっとお話ししたいんですけれども、この時期はですね、25億年から18億年前の、にできた、岩石のことなんですけれども、この地質時代はですね、いつできたか、この、18億年前から25億年前にできたことしか分かってなくてですね、どこにどういうふうに分布しているのか、どういうふうに具体的な情報についてはまだ明らかになっていないです。자, 그 다음에 신원생대 이야기를 해볼게요. 신원생대는 이제 10억 년 전에서 5억 4천만 년 전 사이의 기간이고, 그때는 우리가 알고 있는 것은 로디니아 초대력이 만들어졌다는 건 알고 있거든요. うん、근데 이 시기에 한반도에서 쌓인 지층은, 이 북한 쪽에 상원누층군과 구연층군이 있고요. 그다음에 남한 쪽에는 옥천누층군이 있어요. 근데 상원누층군과 구연층군은 이제 임진강대에 속하고 옥천누층군은 충청분지에 속하죠. 그리고 이 암석들은 모두 남중강교에 속했다고 생각을 해요. うん、그런데 저는 이제 우리가 북한을 갈 수가 없기 때문에 제가 주로 연구한 지층은 옥천누층군이지요. うん。新元世代の、地層はですね、だいたい、10億年前から5億4千万年前の、時代なんですけれども、この時期にですね、ロディニア大陸っていうふうに、ロディニア大陸としてですね、存在していたんです。今とだいぶ、位置とか全然違うんですけれども、この時期に、新元世代層っていうのは、北朝鮮にですね、상원 누소군と、フヒョンソ軍っていうのがあってですね、これをイムジンガン隊って言うんですけれども、こういうのは今北朝鮮にあるので、北朝鮮は、行くことができないので、韓国側に存在する옥천ヌソ軍っていうのと、ここに出てくるその、충청盆地、この地域に属しているところによく先生はこの地域を調査されていたと。この地域はですね、全部南中豪海に属しているということです。어, 10억 년 전에 이제 초대륙, 아까 얘기했던 것처럼 로디니아 초대륙인데, うん。10억 년 전에 이 남중 강괴는 초대륙 로디니아의 가장자리에 있었던 것 같아요. うん。先ほども出てきたんですけれども、この南中豪海っていうのに、韓半島が属していたっていうのなんですけれども、この、超大陸ロディニア、全部一つの大陸だったような、そのロディニアの一番端っこの方に存在していたのではないかっていうふうに推測しています。어, 이 남중 강괴에서 8억 5천만 년 전에 이 나누아 분지가 생겨나요. 이 그림에서 보면 나누아 분지는 양자 지괴와 난후아 지괴 사이가 벌어지면서
형성된 그런 퇴적 분지라고 할 수가 있죠. 음. 그리고 우리 충청 분지는 난화 분지에 저는 속했다고 생각을 해요. 난화 분지는 일종의 그 배호 분지, 백악 베이슨이라고 할 수가 있죠. 8億5千万年前にですね、南中国海に、南下盆地が誕生するんですけれども、この上の図にある C っていうところありますよね。青い文字の C っていうところに、後ろ見るとですね、韓半島見えますけれども、こういうところに、ここにですね、チュンチョン盆地なんですけれども、ここは、南下盆地の一部であること、それからですね、南下盆地はですね、廃校盆地であることが、調査で分かりました。はい。앞에서 이야기했던 것처럼 옥천대는 충청분지와 태백산지로 이루어지는데 충청분지는 신원생대 때 퇴적분지고 태백산분지는 고생대 때 퇴적분지예요. 그런데 네. 여기에서 신원생대에 만들어진 충청분지에 쌓인 지층을 우리가 옥천누층군이라고 부르지요. 奥チョン帯っていうのはですね、チョンチョン盆地とテベクサン盆地には、これ二つを合わせて奥チョン帯っていうんですけれども、それぞれ、作られた、堆積された時代が違ってですね、チョンチョン盆地は新原生代、それからテベクサン盆地はですね、古生代にできたものでですね、新原生代の、チョンチョン盆地に堆積された地層は、奥チョン類層群というふうに言います。그런데 우리 한국에서 옥천누층군은 이 지질학적인 연구에서 굉장히 골칫덩어리였기도 하고 한편으로는 또 중요한 지층이었어요. 왜냐하면 이 옥천누층군의 지질 시대를 놓고서 학자들 사이에 논쟁이 벌어졌기 때문이죠. 예. オクチョン類層群っていうのは、韓半島の地質研究においてですね、とても厄介な存在でもあってですね、今までこれ、時代が違ったりとかするので、とても重要な地層に間違いないんですけれども、その理由としてはですね、いろんな研究者が違う意見を言っていてですね、それで、ちょっと厄介な存在として存在しています。그 이유는 이 옥천누층군의 지질 시대를 놓고서 이 시대의 논쟁이 있었던 건데 1968년에 김옥전 교수는 이 옥천누층군이 모두 원생대에 속했다고 주장을 했고 반면에 1970년에 손춤 교수는 옥천누층군이 모두 고생대에 속했다고 이야기를 했어요. 이 사람과 달리 또 영국의 리드만 박사는 1973년에 옥천누층군의 일부는 원생대, 또 나머지는 캄브리아 오르도비스기에 속한다고 주장을 했어요. その三つのその研究なんですけれども、1968年にキム・オクチュン先生というのは、このオクチョン類層群を、ですね、全部原生代に、作られたものと、主張してですね、1970年のソンチーム、先生はですね、これは、古生代に、できたと。それから1973年、イギリスのリードマン先生らはですね、一部は原生代、それから一部はオルドビス・カンブリア紀にできたんじゃないかというふうに、それぞれ異なる意見を出しました。그런데 이 옥천누층군에서 굉장히 특이한 암석이 있어요. 그 암석은 이제 환광리층의 이 여감인데 보통 우리가 다이아믹타이트라는 말로 부르는데 다이아믹타이트의 뜻은 잘 섞였다라고 하는 그런 뜻이에요. 이 환광리층의 암석에 대한 예전의 해석을 보면 그 리드만 박사는 이건 원생대의 빙하퇴적층이다 라고 주장을 했고 그 다음에 이 조성권 교수는 이건 암설류 퇴적층이다 라고 해석을 했고요. 또 다른 이민성 교수는 이것은 석탄기의 빙하 퇴적층이라고 그런 상반된 주장을 했죠. ここではですね、さらにですね、オクチョン類層群のその岩石、この地域をですね、斑岩理層の、礫岩、とても特別な岩石が見られるんですけれども、礫岩が見られるんですけれども、
ダイアミックタイトっていうことでですね、よく混ざってるっていう意味なんですけれども、こういう岩石、礫岩が、よく見られるのが特徴です。今までの解釈で見てみるとですね、その先ほどのイギリスのリードマン先生は、こういうのは現世代の氷河堆積層ではないか。それから1981年の張ソンゴン先生はですね、岩石流の堆積層ではないかとそういう主張をされていてですね、イ・ミンソン先生はですね、石炭機の、氷河堆積層ではないかと、ね、それぞれまた異なる意見を出しました。저도 이 환광리층의 여감에 이제 관심이 많았는데 굉장히 특이한 사실은 이 여감층과 석회암층이 바로 붙어 있는 거예요. 그래서 저는 이 여감층과 석회암에 바로 있다는 사실을 바탕으로 이 환광리층이 신원생대의 스노우볼어스 빙하시대에 쌓인 퇴적층이라고 이 생각을 했어요. うん。で、先生はですね、この地域の、特徴的なことで、石灰岩と礫岩が、本当に近いところにくっついているっていうことを、に着眼してですね、これはですね、新現世代のスノーボールアース、氷河時代に堆積されたそうではないかっていうふうに先生は解釈したそうです。이 신혼생대 스노우볼러스 가설을 이 제안된 것은 1992년 미국 그 칼텍의 고지자격학자인 커슈빙크 교수에 의해서 제안이 됐는데 이 커슈빙크 교수는 오스트레일리아에 있는 7억 년 전 빙하태적층을 연구를 해서 그 빙하태적층이 적도 지방에서 쌓였다는 걸 알게 됐어요. 그래서 그 자료를 바탕으로 7억 년 전 지구는 모두 얼음으로 있었다고 생각을 했죠. 그게 바로 이제 스노볼러스 가설이에요. 新現世代の、スノーボールアース説っていうのはですね、どういうことかっていうと、アメリカのカルテックの、高知的、学者、カーシュビンク先生がですね、1992年に、発表した内容なんですけれども、7億年前の地球の、氷河堆積層を、分析したときにですね、赤道地域に赤道地域にも、その氷河堆積層が、存在していたっていうことからですね、すべてがですね、スノーボールアースだったのではないかっていうふうに、仮説を提案されたそうです。현재 그 스노볼러스 가설에 대한 논쟁도 있는데, 어, 이 어떤 학자들은 적도 지방의 빙하 두께가 1km에 달한다는 주장도 있고, 또 어떤 사람들은 그래도 적도 지방의 빙하는 얇았을 거다라고 생각하는 사람도 있고, 또 아주 극단적으로 생각하는 사람은 이 초대륙 로디니아에서 멀리 떨어져 있던 바다는 빙하가 없었다 이렇게 주장하기도 하죠. 어찌됐든 이 신원생대의 빙하가 굉장히 넓게 분포했다는 사실은 다 인정하고 있죠. このスノーボールアース説なんですけれども、赤道地域の氷河の、厚さが1キロあるとか、もっとある、もっと広いところでそれが分布している。あるいは、地域にもよるんですけれども、緯度によって、氷河の厚さは異なるけれども、全体的に氷河が広く、分布していたっていうのは間違いないっていうことの、そういう一つの仮説です。어, 이 스노우볼 어스 빙하 시대 퇴적층의 특징을 보면 약 7억 2천만 년 전에서 6억 3,500만 년 사이에 스노우볼 어스 빙하 시대에는 두꺼운 빙하 퇴적층이 쌓였고요. 예, 빙하 시대가 끝난 직후에 바로 이 석회암이 쌓였는데 그거를 우리가 캡 카보네이트라고 불러요.先ほどの写真にですね、こちらに石灰岩があって、その隣に、礫岩が見られたんですけれども、それはですね、同じ時期に作られることはできない岩石です。それぞれ、形成される、
環境がとても異なるので、この礫岩がですね、氷河堆積層っていう風な、堆積さ、氷河時代に堆積されたものであって、これが形成されたのは7億2000万年前から6億3500万年前にできた氷河堆積層であって、その後に暖かくなって石灰岩、暖かい海でですね、できた石灰岩層ができるんですけれども、その石灰岩層が、キャップカーボネートっていう、ものなんです。そのキャップカーボネートが、その絵が傾いたときに、先ほどの写真に皆さんがご覧になったと思うんですけれども、それが、時代的にはこの礫岩があって、その上に石灰岩があるんですけれども、これが、傾いたからそういうふうに見られるだけであって、本来はですね、これとこれが同じく、形成することができない。ということで、そのキャップカーボネートが、見られた、その礫岩のところに見られたっていうのは、スノーボールアースのその氷河時代の後に、石灰岩層が見られたっていうのが、間接的に分かってですね、その時代も分かって、その時の大気温度も、随分違ったのではないかっていうふうに、解釈できます。그래서 신원생대 그 빙하퇴적층의 여감층과 캡 카보네이트의 경계를 조사를 했는데 남중국과 아프리카의 나미비아에서 그 화산 암층을 측정한 결과 그 연령이 6억 3,500만 년 전이라는 값이 나왔어요. うん。それでですね、2005年に発表された論文ではですね、その新現世代の氷河時代の礫岩層と、先ほどのキャップカーボネートのその境界の部分、いつなのかっていうのを、南サウスチャイナと、ナミビアで、調査した結果ですね、この境界の時期が約6億3500万年前じゃないかっていう、研究が出ています。그러므로 우리가 이 여감층과 석회암층의 분포로부터 알 수 있는 사실은 뭐냐면, 여감층은 석회암층보다 먼저 퇴적되었다. ということで、うちらがここで、このいろんな層を見て、うちらがわかることはですね、礫岩層は石灰岩層よりも先に堆積されたっていうのが、うちらが、見て取れます。 그러면 우리 그 충청분지에서는 황강리층이 석회암층보다 먼저 퇴적되었다는 것을 알 수 있게 되죠. うん。っていうことは、半岩理想っていうのは、石灰岩層よりも、前に、先に、堆積されたっていうのもわかります。어, 그래서 이제 저는 그 환강리층과 석회암층의 그 경계를 추적을 했어요. 그래서 うん。충주, 그다음에 괴산, 보은, 옥천 약 한 150km에 되는 거리를 추적을 했는데 바로 거기서 환강리층과 석회암층이 계속 분포하고 있는 것을 알 수가 있었죠. うん。で、それで先生はですね、これが、その氷河堆積層が韓国の中でですね、옥천 옥천타이? 음. 옥천대인가요, 예, 이게? 예, 충청분지? 충청분지? 그렇죠. 네, 충청분지에서? 예. 음, 이게 충주, 네, 괴산, 네, 네. 보은, 충청은 옥천을 보은, 옥천. 쭉 추적을 충청분지라고 분지 얘기하면 돼요, 내죠. 이거. 예, 예. で、それでですね、先生はですね、半眼理想のその続き、どういうふうになっているのか、それを世界観などをですね、追跡されたそうなんですけれども、춘천盆地、例えば춘주 계산、보은 옥천っていうとこ、こういう地域からですね、石灰岩とその氷河堆積層の境界部分を先生が発見しました。그래서 저는 이 자료를 바탕으로 충청노충군의 층서를 새롭게 제안을 했어요. 그래서 이 그림을 보면 황강리층 위에 석회암층이 순서로 쌓이고 그 위아래 암석을 조사를 해보면 8억 5천만 년 전에 화산암층인 계명산층, 그리고 그 위에 향산리 돌로마이트층과 대양산 규암층이 있고 그 위에는 7억 5천만 년 전에 또 화산암층인 문주리층이 있고요. 그리고 스노우볼 어스 빙하시대에 쌓인 지층으로 황강리층이 있고, 그 다음에 빙하시대가 끝나니까 6억 3,500만 년 전에 쌓인 지층으로 석회암이 있고, 그 위에 놓여 있는 지층으로 서창리 멤버,
이걸 묶어서 이제 명오리층이라고 했고요. 그리고 마지막으로 고운위층이 쌓였다고 생각을 했어요.うん。それでですね、今までのその先生の調査の内容をまとめてですね、先生はですね、新しい相乗を提案しました。2012年の発表なんですけれども、先ほどのファンガン理想を、基準にして、それより、新しいところで、スノーボールアースの氷河時代が終わった後のその石灰岩の層、それから、えっと、妙理想、それから幸運理想が、順序的に来てですね、それより古いのはですね、文殊理想、7億5千万年前の火山岩層のことなんですけれども、それから低安山、軽岩層、それから香山里ドロマイト層、それからケミョン山層、これは8億5千万年前の火山岩層なんですけれども、こういうふうに新しい層上を先生は提案されました。저는 이제 이 자료를 바탕으로 충주호 부근의 지질도도 새롭게 그렸어요. 그래서 이 지질도에 보면은 가장 오래된 계명산층, 향산리층, 대양산층, 문조리층, 황강리층, 명오리층, 고운리층이 분포하고 있는 걸 알 수 있죠. で、先生はですね、先ほどのデータを用いてですね、中州港、その地域なんですけれども、チュンジュ港の付近の新しい地図を制作されまして、先ほど出てた、その層がですね、全部ここに表現されていることが見て取れます。